แลงเนาะ 4 โมง มา 5 โมง ตำมะละกอ หรือว่าตำบักหุ่งเนาะทุกคน กับปูม้า อันนี้ข้าวเหนียวเฮา ผักกะบ่มีหยังหลาย มีเขือเนาะทุกคน แล้วกะยอดกระถิน ตำบักหุ่งอีกแล้วจ้า บ่ว่าพี่น้องทั้งลาว ฝั่งไทย หรือต่างประเทศเนาะทุกคนเนาะ กะสบายดีอีกครั้งเนาะทุกคนเนาะ จั่งใดกะฝากทุกคนเข้ามากดไลค์ กดแชร์ กดติดตาม เข้ามาหาชมคลิปคุณยายเด้อจ้ะ บ่ว่าสิเป็นช่องทางใดเนาะทุกคนเนาะ เฟซหรือว่าเฟซบุ๊ก ยูทูบเนาะ เฟซกะยายแฟนเฟซเนาะ เฟซบุ๊กกะยายคำหมัน ยูทูบกะยายพากินพาเที่ยวเนาะ อาจจะว่ากินอย่างเดียว เที่ยวบ่ทันมี แต่กะอยากมาเนาะทุกคนเนาะ กะบ่อะไรอย่าห่างทุกคน มากินมาลงมือกันเลยทุกคน บางคำกะอาจจะเว้าผิดพลาดไปเนาะ แต่กะต้อง กะขอโทษนำทุกคนหลายๆ ทุกคน บางคำกะเว้าผิดพลาด บางคำกะเว้าถืกนำทุกคนเนาะ กะขอโทษนำทุกคนหลายๆ มือใหม่ทุกคน มือใหม่แต่กะสิเป็นมือเก่าเนาะทุกคนเนาะ ปูม้าทุกคน มันอยากมีน้ำเลยทุกคน ปูม้าอันนี้มันอยากมีน้ำ แต่กะว่ามันมีน้ำมันมันเนาะ น้ำมันมันจะแซ่บ อันนี้มันเอาออกนะ มาเด้อทุกคน มากินนำกัน ตำบักหุ่งคือเหมือนเดิม หน่วยโต๊ะข่อยตำมื้อนั้นแหละ ขอพริก เขาตำมันน้อยๆ เอาข้าง เอาน้อยๆ มื้อนั้นตำกินตอนเช้าเนาะ เด้อ ขอพริก ขอพริกทุกคน บ่มีเล็บเลยทุกคน ตัดเล็บ บ่ตัดบ่ได้เนาะ ต้องตัด ถ้าตัดเล็บมือเฮาก็ปลอดภัย มันก็บ่เป็นหยัง ถ้า บ่ตัดนี่กะเล็บขบเลยทุกคนเด้อ ขอใบนิดนึงเนาะ ในจานประมาณนี้แหละ อ่อนบ่ อ่อนทุกคน บ่ให้ทุกคนเนาะ หน่วยใหญ่ๆ ก็ยังอ่อนอยู่ทุกคน มะเขือนี่แหละ เดี๋ยวนี้เป็นหลาย แม่ว่าเป็นหลายเนาะ อยู่ไฮ่อยู่บ้าน คันได้เมือสิไปรีวิวให้ทุกคนเบิ่งเนาะ เข้ามาบ่ตายก่อน เดี๋ยวอยากบอกทุกคน จุดดีของมะเขือนี่ มะเขือขาว มะเขือเปราะเนาะ ก็คือ ถ้าอยู่ในอุณหภูมิที่อุณหภูมิดีว่าซั่นซะ เพิ่นก็จะบ่ตายง่ายเนาะ ว่าง่ายว่าความซุ่มบ่ตาย แต่อยู่ไฮ่ข้อยอีก อยู่บ้านหนึ่งนั้น ยังได้ 2-3 ปีทุกคน มะเขือนี่นะ เพิ่นแบบบ่ได้ตายง่ายๆ นะ คือมะเขือโตนั้นก็ได้ 2 ปีแล้วเนาะ 2 ปีแหละ 2 ปี ถ้าเพิ่นยังอยู่ เพิ่นแบบว่าง่ายว่างัวบ่เฮ็ดหั้นเนาะ คือ 3 ปี ผลยังได้ 3 ปี ก็ 3 ปี เพิ่นเกิด เว้าง่ายๆ ว่าฮากเพิ่นยังเนาะ ลำเพิ่นมันบ่ตาย งัวกินแต่เพิ่นก็เกิด ฝนตกเพิ่นก็เกิด เกิดปลงใบมาเพิ่นก็เป็นหมาก เรื่องหมากมาว่ายกทุกคน เก็บประมาณอาทิตย์หนึ่ง มาเบิ่งอีก เต็ม หากบ่แม่นข้อยปลูกแล้วทุกคน ว่าลมแล้ว แม่ปลูก ลาวกิน ลาวปลูกเป็น เฮาปลูกก็สิเป็นคือกันแหละ อันนี้เสียงน้ำ ขอโทษขออภัยทุกคน เปิดไม่ไป แกงนี่นะทุกคนนะ ต้องเอาอันนี้ออกเนาะ เอามา เอามา เฮ้ ตกทุกคน แต่มันโป่งก็เลยตกใจ มันก็ยังแก่ทุกคน ก่ทุกคน มันจะเปลือกมั้ง ฝากเพิ่นกดไลค์กดแชร์กดติดตามด้วยจ้ะ เข้ามาชมคลิปเหมือนกันเด้อ อันที่ยังเหลือนี่คือบักพริก ฝากไว้เบิ่งนะ มื้อแลง มื้อแลงค่ะ เดี๋ยวเราเดินเขาจะมากินหยังกะไปไว้นำกันก็ได้ คือ พอจะมีมากเพิ่น สบายดีจ้ะ บ๊ายบาย